First of all, my big thanks to Subramanya Garu and Lakshmi Ganapathi Films for dubbing Maina into Telugu and releasing it here. And last month and all I came here, the kind of chala excellent publicity you have given Subramanya Garu, big thanks for that, because it's like me and Vidartha's new faces, and like everyone is almost all the cast and crew is new faces in this movie, except for Prabhu Solomon sir and music director Demand and cinematographer, and for us he has given such a fantastic publicity. Thank you so much for that. And this day it's like we could again cherish the memories of Maina. The Prema Kaidi Tamil movie title is Maina. I'm missing Prabhu Solomon sir here. And I feel like everyone was telling about my performance, and I got so many awards, so many critical appreciations from the veteran actors, veteran directors of Tamil industry, like all over the world. So I'm thanking Prabhu Solomon sir, my director. All credit goes to him only, because whatever Amlapal is like this, so he transformed me into Maina, that village rusty girl character. All credit goes to Prabhu Solomon sir. If Prabhu Solomon sir is not there, I could have performed this well in Maina. Maina is the movie which gave me this career, so Maina is like always close to my heart. So I'm feeling so happy it's getting released here also. Telugu industry is my one of my favorite industry, all the Telugu movies. I'm a big fan of Telugu movies, and you know, this industry is very huge, and it the audience here, I've always heard the Telugu audience, their passion towards cinema. If a movie is good, they will just take it to their head. I have heard like that. I came here for Nana promotions and all, Vijayawada and all. I could see the audience, you know, the kind of craze, the kind of passion, love they given to films, good films. So I'm really happy. I'm feeling like I'm a part of this industry, like through Prema Kaidi. And my movie Bajawada Rowdilu, directed by Vivek Garu, actor Naga Chaitanya, it's happening here. So I'm feeling very glad, and they could in my Prabhu Solomon sir, Vidarth, behalf of Maina team, I'm thanking Subramanya Garu, Prasad Garu, Srijit Garu, and to the all the press of media over here. We need your support this good movie. Thank you so much. Like, I was seeing all good reviews about the in magazines and internet and all. I'm very happy about the audience welcome to the movie they've given to the movie also. So support me, support the movie. Thank you so much. Prem Kaidi successful producer chetalo successful team tho nirminchina chitram. Prem Kaidi paata Prem Kaidi enta success ho మీ అందరికీ తెలుసు. అలాగే ఈ ప్రేమ ఖైదీ కూడా అంత విజయవంతం అవుతుందని ఇప్పుడు వచ్చిన టాక్ వివరాలను బట్టి కానీ, పబ్లిసిటీ కాంప్రమైజ్ అవ్వకుండా చేసిన పబ్లిసిటీ కానీ చాలా హై లెవెల్స్కి తీసుకెళ్తుందని నాకు నమ్మకం. సుబ్రహ్మణ్యం గారి సంగతి కొత్తగా మనం చెప్పాల్సిన పని లేదు, అందరికీ తెలుసు. పర్ఫెక్షనిస్ట్ ఇన్ మేకింగ్, ఇన్ పబ్లిసిటీ, ఇన్ ప్రమోషన్. సో సుబ్రహ్మణ్యం గారి చేతిలో ఈ సినిమా ఉండటం అనేది ఈ సినిమా చేసుకున్న ఒక పెద్ద అదృష్టం. తమిళ్లో మైనా అని ఈ సినిమా నేను తమిళ్లో చూశాను, తెలుగులో చూడలేదు. చాలా పెద్ద హిట్. ఎంత పెద్ద హిట్ అంటే దీనికి నేషనల్ అవార్డ్స్ కమిటీలో నేను ఉండటం మూలంగా నేషనల్ అవార్డ్స్కి కూడా రికమెండ్ చేసి పంపడం జరిగింది. అలాగే అవార్డ్స్ వచ్చినాయి, రివార్డ్స్ వచ్చినాయి. మనకి తెలుగులో ప్రేమ ఖైదీ కనుక హరీషు మాలాశ్రీ అప్పుడు ఎట్లా ఫస్ట్ ఫిల్మ్ హీరో హీరోయిన్సో, ఈ సినిమాకి కూడా అమలాపాల్ హీరో ఇద్దరు ఫస్ట్ లాంచింగ్ హీరో హీరోయిన్ అని అని చెప్పాలి. అలాగే మనకి ఈవీవి సత్యనారాయణ గారికి ఎంత పేరు ఉందో ప్రేమ ఖైదీ నెంబర్ వన్ ఆ టైంలో. ఈ ప్రభు సాల్మన్ కూడా అందుకంటే మంచి పేరు తెచ్చిపెట్టిన చిత్రం ఈ సినిమా సబ్జెక్టు. మాకు మా సినిమాకి మా లక్ష్మీనంద్ బ్యానర్లో ఇంత సక్సెస్ ఇచ్చిన ప్రేమ ఖైదీ అమలాపాల్ గారికి ముందుగా మా శుభాకాంక్షలను ధన్యవాదాలు తెలుపుకుంటున్నాం. అలాగే మా లక్ష్మీ గణపతిని ఇంతకాలం ఆదరిస్తూ మంచి సినిమాలు ఎప్పుడు వచ్చినా మేము సక్సెస్ ఇస్తామని మాకు నమ్మకాన్ని పెంచుతున్న ఆడియన్స్కి ప్రింట్ అండ్ ప్రెస్ మీడియా ద్వారా అందరికీ కూడా నేను ధన్యవాదాలు తెలుపుకుంటున్నాను. ఎందుకంటే ఒక చక్కటి చిత్రం, అది ఎప్పుడు వస్తున్నా ఆదరిస్తాక మేము ఉన్నాం అని మీరున్నారు. ఈ చిత్రాన్ని మీరు ఆదరించారు. సినిమా రిలీజ్ కాగానే మంచి మంచి టాక్తో, సూపర్ డూపర్ హిట్ అనే టాక్తో మాకు రిపోర్ట్స్ వచ్చినాయి.
అందరూ కూడా ప్రతి ఒళ్ళు కూడా చూసిన ప్రతి ఒక్కళ్ళు కూడా సినిమా చాలా బాగుంది, చాలా బాగుంది, విజువల్ ఎఫెక్ట్స్ అద్భుతంగా ఉన్నాయి అని చెప్తున్నారు. అమలాపాల్ యాక్షన్ అద్భుతంగా ఉంది, పర్ఫార్మెన్స్ ప్రభు సల్మాన్ గారు, ప్రతి ఫ్రేమ్ కూడా స్టార్టింగ్ కానీ ఎండ్ వరకు కూడా ప్రతి ఫ్రేమ్ కూడా ఆర్టిస్టులు కొత్త వాళ్ళు అయినప్పటికీ కొత్త కథ అనుకున్నప్పటికీ కూడా వాళ్ళ దగ్గర నుంచి పర్ఫార్మెన్స్ చాలా అద్భుతంగా రాబట్టారు. ఆ క్రెడిట్ గోస్ట్ ప్రభు సల్మాన్ గారు దక్కుతుంది. అలాగే సుకుమార్ గౌడ్ కూడా ఈ చిత్రాన్ని కనుల విందుగా వినుసంపైన ఫోటోగ్రఫీని బ్రహ్మాండంగా అందించారు. ఆ సినిమా చూస్తున్నాను చెప్పు ఆడిన గారు కూర్చున్న 5 నిమిషాలు కానీ ది ఎండ్ వరకు కూడా ఫేస్ పక్కకి తిప్పకుండా చాలా ఎంగ్జైటీగా చాలా ఆనందంగా ఆడిన లీనమైపోయి ఈ సినిమాను చూస్తున్నారు. నిజంగా స్టార్ కాస్టింగ్ లేని సినిమాని ఇంత అద్భుతంగా ఆదరించి ఇంత అద్భుతమైన రిపోర్ట్ మంచి సక్సెస్ని ఆంధ్రప్రదేశ్కి మాకు అందిస్తారని అందించినందుకు చాలా ఆనందంగా మాకుందండి. అలాగే ఈ చిత్రాన్ని యూత్ అండ్ ఫ్యామిలీస్ బాగా అట్రాక్ట్ చేస్తుందండి. డే బై డే యూత్ అండ్ ఫ్యామిలీస్ అట్రాక్టివ్ సినిమాలు వస్తున్నారు, మాకు వచ్చే కాల్స్ చెప్తున్నాయి. సినిమా ఎక్కడ చూసినా కూడా సినిమా చాలా బాగుంది, సినిమా మేము చూడాలి, మా ఫ్రెండ్స్ ఫోన్ చేస్తున్నారు, ఈ సినిమా చాలా బాగుందంట కదా, మైనా సూపర్ హిట్ అంట కదా, ప్రేమకే సూపర్ హిట్ కదా అని అంత ఆడియన్స్ నుంచి రిపోర్ట్ మాకు వస్తున్నాయి. అంత చక్కటి విజయాన్ని ఆదరించిన ఆంధ్రప్రదేశ్లో అందరికీ మనస్ఫూర్తిగా నేను ధన్యవాదాలు చెప్పుకుంటూ